음악적인 지향점은 어떤 예술적인 영감을 줄 수 있는 그런 음악들을 하고 싶거든요. 저희 음악은 각 나라의 민속 음악을 재해석하는 과정이 들어있고요. 재즈나 락에 대한 리듬과 코드들을 사용해서 우리 악기를 들려줄 수 있는 음악을 만들고 있습니다. 전통하면은 뭔가 이렇게 금기시는 게 뭔가 많을 것 같은 문화인데 그걸 가지고 쟤네들이 저렇게 재밌게 노네. 아시아에 대한 어떤 신비를 깨는 거죠. 쟤네가 저런 게 있었어? 쟤네 안에?